హాయ్ హలో ఫ్రెండ్స్, అల్లూరి సీతారామరాజు జిల్లాలో ఉన్నటువంటి అండ్ బెస్ట్ వాటర్ ఫాల్స్ అయితే 3 ఉన్నాయి. నేను వాటి గురించి చెప్తా. మీరు ఎంతమంది వెళ్ళలేదు అన్నది కామెంట్ చేయండి. ఒకవేళ వెళ్ళకపోతే మాత్రం ఈ వాటర్ ఫాల్స్ తప్పకుండా విజిట్ చేయండి. చాలా అంటే చాలా బాగుంటుంది. అండ్ ఫస్ట్ వన్ వచ్చి అండ్ తారాబు పిట్లబోరా వాటర్ ఫాల్ దీనికి పేరు అయితే ఉందన్నమాట. సో ఇది ఒడిషా బోర్డర్ దగ్గర ఉంది. అయితే ఒడిషా అయితే కాదు, ఇక్కడ చాలా అంటే చాలా బాగుంటుంది. మనం అక్కడ వాటర్ ఫాల్ వెళ్ళిన తర్వాత కింద నుంచి చాలా హైట్ నుంచి అయితే వాటర్ అయితే ప్రొవైడ్ అవుద్ది. ఇక్కడ ఎంతమంది వెళ్ళలేదని కింద కామెంట్ చేసి చెప్పండి. అండ్ నెక్స్ట్ వన్ వచ్చి అండ్ పెదబైలు వాటర్ ఫాల్. ఇది చాలా బాగుంటుంది ఫ్రెండ్స్. అండ్ ఇక్కడ కొంచెం డ్రౌన్ ట్రెక్కింగ్ చేసుకుంటూ వెళ్తే మాత్రం చాలా ఎంజాయ్ చేయొచ్చు. అడవి మధ్యలో ఉంటుంది ఈ వాటర్ ఫాల్ అయితే. అండ్ మీరు ఎవరన్నా అక్కడ వెళ్ళి చిల్ అవ్వాలనుకుంటే మాత్రం ఈ వాటర్ ఫాల్ చాలా బాగుంటుంది. అండ్ మీరు అక్కడ వెళ్ళిన తర్వాత స్నానం కూడా చేయొచ్చు అనమాట, అంత బాగుంటుంది. అండ్ ఎంతమంది వెళ్ళలేదు కింద కామెంట్ చేయండి. అండ్ నెక్స్ట్ వన్ వచ్చి డూడ్మా వాటర్ ఫాల్. ఇది కొంచెం డేంజరస్గా ఉంటుంది అనమాట. ఎందుకనంటే ఈ వాటర్ ఫాల్ దగ్గర వెళ్ళి చూడాలి అనుకుంటే మాత్రం మీరు చాలా సాహసం చేయాలి. మొత్తం రాయలు